এ, তুই কি মোক ডাঙালো রে? আরে, এটা তো কাহয় নাই রে, নগা কাটারা ছাড়া। এই ভূত তো ডাঙাছে নাকি? আরে, এলা বলে আরো এলিয়েন মিলেছে রে, এটা এলিয়েনও তো হওয়ার পারে। মানে চেক কর, চেক কর তো মানে। শালা ভুট্টা ক্ষেতটার মধ্যে শালা এত আর ঘাস দিয়া ভর্তি হয়ে গেছে। আর এই হইছে একটা পল্টুর মা, ভুট্টা ক্ষেতটার মধ্যে আইসাও একটু ডুহে না। হ্যাঁ, ভুট্টা ক্ষেতটার মধ্যে ঘাস দিয়ে জঙ্গল দিয়া ভর্তি হয়ে গেছে গা। হ্যাঁ, পল্টুর মা, টেহা নেবার সময় তো একদম পল্টুর মা, এই টেহা 10 টাকা কই গেল। হ্যাঁ, এমন করে, হ্যাঁ, কথা কয়। এই আমি পাঁচটা ভুট্টা কালে দেখে গেলাম। এই, এখান থেকে আবার আজকে এক, দুই। আয়ো ভগবান, রাম, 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 রাম। আমাকে তিনটা ভুট্টা এখান থেকে কেডা চুরি করে নিয়ে গেল রে? এটা ঠিক আমাকে পাড়ার পোলাপাইন গুলারে কাম হইব। আর একটা হইছে পল্টুর মা, ভুট্টা ক্ষেতটার আইসে একটু ঢোলাও দেখে না রে, ভগবান, বরবাদ হয়ে যাবো রে। যাই এগে পল্টুর মারে বাড়ি গিয়ে ফাটামু আজকে। পল্টুর মারে দেখাই নিমু। এ, চুপ করো, চুপ করো, চুপ করো। মালটা এরা দেখা পেলে তো পুটিত ভুট্টা ঢুকি দিল হয়। বোকাচোদা, তোমাক মুই কোনো সকালে না আসি আজি। এতে চড়ুয়া মাল, দেখা পেলে দিবে তালা হাড়ি। এ বাল, আজকে একটা ভুট্টা ধরি দেবো বালা জিমা। কি দে বাপ? হ্যাঁ। এই, চলো, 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 চলো। এই, আজকে একটা ভুট্টা ছিঁড়ি। হ্যাঁ, হ্যাঁ। আজ একটা ভুট্টা নিয়ে খালি সব বস্তা নিয়া, বুঝলো? ঠিক আছে? এ, মালটা কিন্তু আসেছে। মাঝে ভুট্টা জোগাচ্ছে, মালটা কোনো বুঝে দেন না, বুঝছেন তো? বুঝে গেলে কিন্তু ব্যাপারটা খারাপ হয়ে যাবে। চুপ করে, যেটা হবে, হ্যাঁ, হ্যাঁ করবেন। এই পোলাপান, এই, আমাকে ভুট্টা ক্ষেত থেকে অনেকগুলো ভুট্টা কেডা চুরি করে নিস, তোরা কিছু দেখছিস রে? আরে গো, আমরা তো জানি না, আমরা এলাই আসিনি। তো তোরা এখানে কি করস? এ, গরম করছে, আরে হাওয়া খাচ্ছি এটা, হাওয়া। গরম করতেছে, হাওয়া খাচ্ছিস। যেটা আমার ভুট্টা চুরি করে নিয়ে গেছে না, আমি যদি দেখতে পাইতাম, তার পাশে প্যান্ট খুলে আমি ভুট্টা খিসাই দিতাম গা, হ্যাঁ? আরে ওই পাড়ার চেঙালা খাইছে ওটা। হ্যাঁ? আমাকে তো চিনে না। এ কাকু, তোমরা তো অনেক ভুট্টা করছেন, আমাকে একটা ভুট্টা দেন না। হ্যাঁ, খাওয়ামু, তোমার ভুট্টা খাওয়ামু। আমার ভুট্টা ক্ষেতটা গোটাই একদম চুরি করে মানুষ শেষ করে দিতেছে। আর তোমাকে আমি ভুট্টা খাওয়ামু না? ভুট্টা আর পাছলা দিয়ে ঢুয়াই দিমু। বেশি বেশি খুব ভুট্টা খাইবো। কিপটা বুড়া, আজি একটা চোর করিস না, তাহলে গোটালাই চোর করমু। হ্যাঁ। কোন করে চোর করমু দিশাই নেই পাই না। চলো রে আজি, চলো। ওই পল্টুর মা, কোনে আছো তুমি? এর বাইরে আহো তো, বাইরে আহো। এমন করে ডাকতেছো কে? কিতা হইছে? কিতা হইছে মানে কি, হ্যাঁ? তুমি তো বাড়িতে বের হও না। ভুট্টা ক্ষেতের মধ্যে যায় দেখো তো, ভুট্টাগুলা মানুষে চুর করে নিয়ে যাইতেছে গা। আর তুমি তো রাজধানী হইছো না, তুমি বাড়ি থেকে একবার এক পাও হেদিক ওদিকে নিয়ে যাও না। হ্যাঁ? সব ভুট্টাগুলা আমাদের মানুষ চুর করে নিয়ে গেল গা রে, ভগবান, রাম, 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 রাম। ভুট্টা লইয়া যাইতেছে তো আমি কি করুম? আমি কি ভুট্টা খেতে যাই কি শুয়ে থাকুম? তুমি দাও গা, যাও পাহারা। হুনো, হুনো, আমি তোমার একটা বুদ্ধি দিতেছি। তুমি ভুট্টা খেতে নজর করতে সাইজা চোর পাহারা দাও। কেডা আইতেছে আমরাও দেখুম। ভুট্টা খেতে আসবে, তখন আমি পুটকির মধ্যে ঢুকাই দেবো ভুট্টা। ঠিক কইছো তো, হ্যাঁ? চোর ধরে চোরের পুটকির মধ্যে ভুট্টা ঢুকাই দেবো। হ্যাঁ। চলো তো যাই, চলো, চলো। চলো, আহো। A few moments later. মালটার নজর কাটা দিছি রে আজি। ওই কিপটা বুড়া যেত নজর কাটা দিক, আমার তাও চোর করিব। ওরে, হেলমেটটা দেখলে আর হেলমেট। ওরে, তোলা বেশ মারছে তো। হ্যাঁ? আরে, তুই কি মোক ডাঙালো রে? ওটা তো মুই ডাঙালু রে। কায় ডাঙালি? এ, তুই ভুট্টা দিলি, তুই ভুট্টা দিলি না, বাদ দে। এ, তুই কি মোক ডাঙালো রে? আরে, কোনটা ডাঙালু না? তোকে তো মুই কোনকে কাফি ডাঙা আছে। কায় মানে ডাঙা আছে তো করে না? এ, ওই আচ্ছা, বাদ দে তো, সিরিয়া তো, সিরিয়া, ভুট্টা সিরিয়া তো। আমার বুড়াটা আসবি। হ্যাঁ, আসি। কি করে? আরে, এটা তো কাহয় নাই রে, নগা কাটারা ছাড়া। এ, ভূত তো ডাঙা আছে নাকি? আরে, এলা বলে আরো এলিয়েন মিলেছে রে, এটা এলিয়েনও তো হওয়ার পারে। মালটা চেক কর, চেক কর তো মালটা। মালটা তো আমার চেক করনি রে, এটা তো দেওয়া হয়, এটা নজর কাটা। এটা আমার ডাঙা আছে না কায় রে? এলা বাদ দে তো, বাদ দে। ভুট্টা চোর হচ্ছে, ভুট্টা চোর কর। ঠিক আছে, কর, কর। কি করে? এ বস্তাটা দেখে রে। আর কি হল রে? ওরা, ওরা, বোকাচোদার ঘর, মোর ভুট্টা খাবার হচ্ছে না তোমার? ভুট্টা খাবার টিকা দি টুকু দি, ভুট্টা খাবেন, মোক চিনেন না তোমরা। কি করে?